안녕하십니까. 멘토링 동산 소장 땅가이드입니다. 인사드립니다. 예, 오늘 제가 어령군 전곡면에 소유하고 있는 자리가 잘 잡히고 땅이 넓은 이런 촌집을 소유하러 현장에 나왔습니다. 지금 그림에 보고 계시는 이 촌집이 오늘 소개해드릴 그런 촌집이 되겠습니다. 자, 우선 이 촌집의 제목부터 설명을 올릴 것 같으면은 이 토지의 땅의 용도지역은 계획관리지역으로 되어 있습니다. 그리고 땅 평수는 550제곱미터, 평수로 환산하면 166평입니다. 적당한 면적의 이런 토지를 가지고 있는, 땅을 가지고 있는 한 필지로 되어 있는 대지입니다. 대지로 되어 있는 166평의 이런 촌집이 되겠습니다. 자, 그러면은 이 촌집의 이제 건축물은, 지금 집은 건축물 대장과 등기가 다 되어 있는데요. 건면적은 21평으로 이렇게 되어 있습니다. 건축물 대장과 등기부 등본에 다 등기가 되어 있고, 구조는 목조로 되어 있는 이런 주택입니다. 자, 그러면은, 이 촌집의 우선 진입로부터 한번 살펴보겠습니다. 자, 여기 앉아 출입 대문인데요. 철문으로 되어 있습니다. 아주 단단한 철문인데, 철문 앞에 도로가, 뒤까지 이렇게 연결되어 있습니다. 보시면은, 자, 내 출입구 대문 앞의 진입 도로 모습인데요. 보시면은, 어령군 상수도가 다 들어옵니다. 중간에 보시면은, 상수도 간이 지금 따져 있는 이런 흔적을 볼 수가 있습니다. 여기서 상수도 수도도 이렇게 사용하고, 차량 진입도 웬만한 차량은 내 집 안에, 주택 안에 이렇게 들어올 수 있는 진입로의 이런 모습이었습니다. 자, 진입 도로를 이렇게 살펴보셨고요. 대문에서 들어오면은 이쪽에 내 차도 마당에 지금 주차를 가능합니다. 지금 세면 한편으로는 세면으로 되어 있고, 출입구 왼쪽에는 지금 텃밭을 하고 있습니다. 여기 보시면은 여러 가지 웰빙 지금 식물을 갖다가 이렇게 재배를 하고 있는 이런 모습을 볼 수가 있습니다. 호박도 있고, 지금 여러 가지 식물을 갖다 지금 이렇게 가꾸고 있습니다. 그리고 이 주택 뒤편에도 텃밭이 있습니다. 주택 뒤편에도 텃밭이 있습니다. 그리고 출입구 왼편에는 이제 헛간 같은 창고가 저렇게 있습니다. 창고가 있고, 또 오른쪽에는 별채방이 따로 있습니다. 지금 보시면은 아궁이가 보이는데요. 군불로 때는 이런 아궁이 방입니다. 여기서 안에 약간 개조를 하셔가지고 황토방으로 이렇게 만드셔서 웰빙 방으로서 이렇게 사용을 하셔도 되겠습니다. 자, 그러면은, 자, 이 별채부터 한번 살펴보겠습니다. 자, 이 별채인데 지금 조금 이제 손질을 하고 있는 중이네요. 보시면 이제 바닥도 지금 좀 손질을 했고, 벽에도 지금 보시면 보수를 좀 해놓은 이런 입장입니다. 그래서 바닥은 지금 장판만 지금 한 개 깔면 완성이 되는 이런 황토 군불방의 별채의 모습입니다. 그 별채 옆에는 요거는 이제 창고입니다. 옆에 별채 옆에 따로 앉아 이게 이제 여기 보시면 텃밭도 있고 하기 때문에 주인분은 또 주변에 땅을 좀 가지고 계시기 때문에 농기구 같은 거 갖다가 여기 이제 보관을 할 수 있는 별채 황토 군불방 옆에 이제 창고가 되겠습니다. 자, 이 텃밭은 소일거리로서 충분한 면적의 텃밭입니다. 보시면 제법 넓습니다. 땅 평수가 전부 166평이니까 결코 시골집 짓고 작은 집은 아닙니다. 그래서 저쪽 보시면은 헛간 같은 게 있는데 저것은 없애버리면 오히려 저쪽을 갖다가 더 땅을 유용하게 이렇게 사용을 할 수 있겠습니다. 지금 요 헛간하고 요 본체 옆으로 해서 새길이 있는데 요 새길로 들어가면 뒤쪽에도 제법 넓은 텃밭이 있습니다. 텃밭이 있고 요 집은 남향으로 좀 높이 올라앉아 있습니다. 요 보시면은 바닥은 지금 세면 공굴로 해서 조금 높게 이렇게 기초 작업을 잘 해놓은 이런 모습을 지금 볼 수가 있습니다. 그래서 기초 작업이 잘 되어 있는 바닥보다는 좀 높이 올라앉아 있는 이런 집입니다. 그래서 여기 보시면 이제 거실인데 거실 앞에 여기서 보시면 여기 남향이거든요. 앞에 가림이 없습니다. 좀 높이 올라앉아 있다 보니까 탁 트여 있어 가지고 전망이 상당히 좋습니다. 거실에 문을 열고 앉아 있으면은 앞에 전경을 갖다가 이렇게 쭉 이렇게 볼 수가 있습니다. 탁 트인 이런 공간입니다. 남향이기 때문에 여름에는 또 시원하고 겨울에는 하루 종일 햇빛이 들어와서
아주 포근한 이런 터에 자리한 그런 주택입니다. 자, 출입구 대문이 저기 보이고요. 출입구 들어오는 오른편에 조금 전에 설명에 올린 저 장작 곤불방을 대는 황토 곤불방이 있고, 왼쪽에 창고, 그리고 출입구 왼쪽에는 아담한 솔거리 텃밭의 지금 모습을 보고 있습니다. 그리고 저쪽 오른쪽에는 흑강 끄는 창고가 있는데, 여기서 뭐 여러 가지 저기 보시면은 농작물을 수확을 한 뒤에 조금 보관을 하는 이런 정도로 지금 사용을 하고 있는 오픈형 뭐 창고라고 할 수 있겠습니다. 내 생각에는 뭐 저걸 없애버리면 오히려 저쪽 공간도 다른 용도로 이렇게 유용하게 사용을 할 수 있을 것입니다. 왜냐하면 이쪽 옆에 따로 뭐 보관 창고가 따로 있기 때문에 이것은 굳이 필요가 없겠습니다. 자, 그러면은 집 주택 내부를 한번 살펴보겠습니다. 이제 앞에 전면에 남향으로 창문을 이렇게 크게 내놨습니다. 보시면은 전면에 전부 이렇게 창을 갖다 이렇게 내놨기 때문에 실내가 상당히 밝습니다. 남향의 집이기 때문에 햇볕이 여기 깊숙하게 들어오는 이런 집입니다. 겨울에는. 그래서 상당히 따뜻하고 안에 실내가 밝은 이런 촌집입니다. 자, 그러면 여기가 이제 거실인데요. 마루형 거실입니다. 마루형 거실이고 기둥이 있는데 조금 앞을 내다 달아서 공간을 갖다가 넓힌 이런 것을 지금 볼 수가 있습니다. 그리고 맞은편에 양쪽에 이렇게 방이 두 개 이렇게 나란히 이렇게 있습니다. 방이 있고, 왼쪽에는 주방입니다. 주방인데 상당히 넓습니다. 여기 보시면은 주방 모습입니다. 주방 탁자가 있고 하고도 중간에 여기 보시면은 상당히 공간 자체가 넓습니다. 그리고 여기서 이제 방이 두 개입니다. 여기 보시면은 장롱의 모습을 볼 수가 있고, 이쪽에도 마찬가지입니다. 이쪽에도 보시면은 방이고, 그다음에 오른쪽에 보시면은 이 안쪽에는 이제 기름 보일러실입니다. 여기 보시면 보일러도 신규 보일러입니다. 보시면 요번에 새로 들려온 이런 보일러인데요. 보니까. 그리고 이쪽에는 실내 화장실이 다 되어 있습니다. 보시면 샤워 부스가 있고요. 뭐 뜨신 물로 샤워도 할 수 있고, 이 안에 실내 화장실에서 볼일을 볼 수 있는 시골집 집은 시설이 완벽하게 갖춰진 이런 시골 촌집입니다. 전체 땅 면적이 166평이고, 주택 건물은 전부 합해서 대장에 21평으로 이렇게 되어 있습니다. 자, 유튜브 관련 여러분, 이렇게 해서 주택 조그만 21평짜리지만 안에 크게 설명할 거리는 그리 없습니다. 방이 두 개 있고, 주방이 있고, 또 화장실 겸 욕실이 있는, 앞에는 이제 거실 겸 마루가 있는, 남향으로 좀 올라앉은 전망이 좋은 이런 시골 촌집을 오늘 소개 올렸습니다. 여기 이제 전국면이지만은 생활권은 거의 뭐 함안권이라고 보시면 되겠습니다. 함안 법사하고도 그렇게 멀지 않은 곳에 위치한, 여기서 함안 시내버스도 여기까지 다 들어옵니다. 함안 시내버스가 들어오기 때문에 함안까지도 버스로서 이렇게 이용을 할 수 있는 아주 위치도 괜찮은 곳에 자리한 마을 맨 뒤편에 조금 올라앉은 남향의 이런 아주 괜찮은 시골 주택을, 시골 촌집을 오늘 소개 올렸습니다. 자, 유튜브 가족 여러분, 7월도 이제 말을 향해 이렇게 가고 있습니다. 하순인데요. 한창 무더위가 기승을 부리는 요즘 날씨입니다. 장마비와 함께 상당히 무덥는데요. 항상 유튜브 가족 여러분 건강관리 잘 하시고, 또 건강하시고, 또 하시는 삶마다, 하시는 일마다 항상 잘 되시기를 바라면서 다음에 더 또 알차고 괜찮은 물건으로서 찾아뵙도록 하겠습니다. 안녕히 계십시오.